300 টাকা বলে। 300 টাকা। বাংলা না? হ্যাঁ? আসসালামু আলাইকুম। আমি আইছি আইজকু ভেটাপাড়া মাছ বাজারো। আর ইনো বহুত মাছ আছে একদম কম দামে। ইনো ডাইরেক্ট বাংলা থাকি মাছ আয় যেটা, ওটা অনো পাওয়া যায় একদম কম দামে মাছ। যেটা আমরা বাজারো 200, 220, 250 লই, ওটা অনো 100 টাকা। তে আপনারারে সবরে সুন্দর করি দেখাইমু মাছ কিতা কিতা আছে, কিলা কিতা, আপনারা দেখতে যাউক্কা। চলউক্কা, ফুল ভিডিও দেখবা। 300 টাকা বলে। 300 টাকা। বাংলা না? হ্যাঁ? হ্যাঁ, 320 টাকা। কম নয়, 350। দিলে আবার তোমার 300 নিতে দিতে। ওই, 150 করে ধরো, 10 কেজি দাও। কত? 150। নদীতে দিব ভাই। কি মাছ এটা? বাংলা রে। মস্ত মাছ। আচ্ছা, দাম কয় মতন গেছে? দোকানি আছে নাই? দোকানি আছে নি? হ্যাঁ, আছে। কত টাকা গেছে? দোকানি আছে নি? নাই, দোকানি। ইমান ডাঙর বাজার, তে মাছ ইমান কম কিয়া? এগুলা সব চালানো। লোকাল মাছ এগুলো আছে। এটা তো ইলিশ। ইলিশ, ইলিশ। একবার একটু তুলো ভাই। হইলো, হইলো, দেখো। হাই দেও, হাই দেও। মাছর মা বাপ নাই, যতে ততে ফেলাই রাখছে। এগুলা লোকাল চান্দা, এখানে এগুলা রাতিপুয়া বিক্রি হয় না, বরফ দিয়ে রাখে।